హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ శ్రీకాంత్ టెక్ విజన్. ఈ వీడియో వచ్చేసి వేరే వీడియోస్ కన్నా కొన్ని డిఫరెంట్ కాబోతుంది. ఈ వీడియోలో ఏరోప్లేన్స్ లైట్స్ గురించి బేసిక్గా తెలుసుకుందాం. మీరు కామన్గా చూసే ఉంటారు, ఏరోప్లేన్స్లో చాలా రకాల లైట్స్ అయితే ఉంటుంది. ఈ లైట్స్ అన్ని ప్లేన్స్కి అయితే యూజ్ చేస్తారు. అవి ప్యాసింజర్ ప్లేన్ అయినా కావచ్చు, ఆర్మీ ప్లేన్ అయినా కావచ్చు, లేదా ఫైటర్ ప్లేన్ అయినా కావచ్చు. నేను చిన్నప్పుడు ఏరోప్లేన్ని చూస్తే నాకు అయితే బాగా అనిపించేది, కానీ ఎప్పుడు ప్లేన్ని చూసినా కూడా నాకైతే ఒక కామన్ డౌట్ అయితే వచ్చేది. అది పర్టికులర్ ప్లేస్లోని పర్టికులర్ లైట్స్ ఎందుకు యూజ్ చేయరు, వేరే లైట్స్ అయితే ఎందుకు యూజ్ చేయరు అని. సో మీకు కూడా చాలా మందికి అయితే ఈ డౌట్ రావచ్చు. సో అవి అయితే ఈ వీడియో అయితే మనం తెలుసుకుందాం. తర్వాత అర్థమైంది, నావి నేవిగేషన్ లైట్స్ ఉంటాయి. మనకు కామన్ గా రెడ్ లైట్ అండ్ గ్రీన్ లైట్ కనిపిస్తూ ఉంటాయి. ఈ రెడ్ లైట్ గ్రీన్ లైట్ కాకుండా ఇంకా వేరే లైట్స్ కూడా ఉంటాయి. ఇది పైలట్స్ కు చాలా బాగా ట్రైనింగ్ ఇస్తారు. అది ఆ లైట్స్ ఎప్పుడు అయినా ఏ సమయంలో యూజ్ చేయాలి, దాని మీనింగ్ ఏంటంటే ట్రైనింగ్ అయితే ఇస్తారన్నమాట. ఏరోప్లేన్ బేసిక్ లైట్ గురించి మాట్లాడితే 5 టైప్స్ ఆఫ్ లైట్ అయితే ఉంటుంది. ఫస్ట్ వచ్చేసి నేవిగేషన్ లైట్, సెకండ్ వచ్చేసి స్ట్రోబ్ లైట్, థర్డ్ వచ్చేసి రెడ్ రొటేటింగ్ బీకాన్, ఫోర్త్ వచ్చేసి టాక్సీ అండ్ ల్యాండింగ్ లైట్, ఫిఫ్త్ వచ్చేసి లోగో లైట్. అన్నిటికన్నా ముందు నేవిగేషన్ లైట్ గురించి అయితే మాట్లాడదాం. ఈ లైట్స్ మీరు అయితే తమిళనాడులో అయితే చూసి ఉంటారు. ఈ నేవిగేషన్ లైట్ ఏరోప్లేన్ లో 2 సైడ్ అయితే కనిపిస్తూ ఉంటుంది. ఈ లైట్స్ ద్వారానే పైలట్ వేరే ప్లేన్ పొజిషన్ అండ్ డైరెక్షన్ అయితే తెలుసుకుంటారు. నేవిగేషన్ రూల్స్ ప్రకారం ఈ లైట్స్ పర్టికులర్ పొజిషన్ అండ్ పర్టికులర్ ప్లేస్ లో ఉంటుంది. రెడ్ లైట్ ఏరోప్లేన్ లెఫ్ట్ సైడ్ లో, గ్రీన్ లైట్ ఏరోప్లేన్ రైట్ సైడ్ లో ఉంటుంది. ఈ లైట్స్ ని 18వ సంవత్సరంలో షిప్ కి యూజ్ చేసేవారు. తర్వాత ఏరోప్లేన్స్ కి అయితే యూజ్ చేయడం మొదలు పెట్టారు. రెడ్ అండ్ గ్రీన్ లైట్ కాకుండా నేవిగేషన్లో ఇంకో లైట్ కూడా ఉంటుంది. అది ఏరోప్లేన్ బ్యాక్ సైడ్ వైట్ కలర్లో ఉంటుంది. ఈ వీడియోలో ముందరకు వెళ్లే ముందు బేసికలీ ఈ లైట్స్ని ఎలా యూజ్ చేస్తారో తెలుసుకుందాం. మీరు లేదా నేను నైట్ టైంలో ఏరోప్లేన్ ట్రావెల్ చేసినప్పుడు ముందర నుంచి ఒక ఏరోప్లేన్ వస్తుంది, అప్పుడు రెడ్ కలర్లో కనిపించింది అని అనుకోండి, దాని మీనింగ్ రైట్ సైడ్ నుంచి లెఫ్ట్ సైడ్ వెళ్తుందని అర్థం. అదే విధంగా ఇంకో గ్రీన్ లైట్ దాని మీనింగ్ లెఫ్ట్ సైడ్ నుంచి రైట్ సైడ్కి వెళ్తుందని అర్థం. ఒకటేసారి రెడ్ లేదా గ్రీన్ లైన్ కనిపించింది అనుకోండి, మన ఆపోజిట్ నుంచి ఒక సైడ్ నుంచి ఒక ఏరోప్లేన్ అయితే వస్తుందని అర్థం. అలా కాకుండా రెడ్ లైట్ అండ్ గ్రీన్ లైట్ ఒకటేసారి కనిపించింది అనుకోండి, దాని మీనింగ్ మన ఆపోజిట్ నుంచి ఒక ఏరోప్లేన్ అనేది వస్తుందని అర్థం. లేదా రెడ్ అండ్ గ్రీన్ లైట్తో పాటు వైట్ లైట్ కూడా కనిపించింది అనుకోండి, మన సేమ్ డైరెక్షన్లో ట్రావెల్ చేస్తుందని అర్థం. సెకండ్ ప్లేస్ వచ్చేసి స్ట్రోబ్ లైట్. ఇది ఒక టైప్ ఆఫ్ యాంటీ కొలిజన్ లైట్స్. ఇవి ఏరోప్లేన్లో 2 సైడ్ బాటంలో ఉంటుంది. ఈ లైట్స్ వైట్ కలర్లో ఉంటాయి. ఈ లైట్ ఇంటెన్సిటీ ఇంకా ఎక్కువ ఉంటుంది. 20 మైల్ దూరం నుంచి ఈ లైట్స్ అయితే ఐడెంటిఫై చేయవచ్చు. 20 మైల్స్ అంటే 32 కిలోమీటర్స్. ఏదైనా ప్లేన్ 40,000 ఫీట్ నుంచి వెళ్తున్నా కూడా డే టైంలో ట్రావెల్ చేసినా కూడా ఈజీలీ ఐడెంటిఫై చేయొచ్చు. ఈ లైట్ వచ్చేసి టేక్ ఆన్ అయినప్పుడు ఆన్ చేస్తారు, టేక్ ఆఫ్ అయినప్పుడు ఆఫ్ చేస్తారు. థర్డ్ ప్లేస్లో వచ్చేసి రెడ్ రొటేటింగ్ బీకాన్ లైట్స్. ఇది కూడా 1 టైప్ ఆఫ్ వార్నింగ్ లైట్స్. ఇవి ఏరోప్లేన్ డౌన్ సైడ్ లో, అప్పర్ సైడ్ లో ఉంటాయి. ఇది ఇలాంటి డైరెక్షన్ లో కూడా చూడొచ్చు. ఈ లైట్స్ వచ్చేసి ఏరోప్లేన్ ఇంజిన్ ఆన్ కండిషన్ ఉన్నప్పుడు చూడొచ్చు, అండ్ కొన్నిసార్లు అయితే ఏరోప్లేన్ ఏదైనా వర్క్ చేసినప్పుడు కూడా చూడొచ్చు. ఫోర్త్ ప్లేస్లో వచ్చేసి టాక్సీ అండ్ లోడింగ్ లైట్ గురించి అయితే మాట్లాడతాం. టాక్సీ లైట్ గురించి మాట్లాడితే ఈ లైట్స్ వార్నింగ్ బ్యాక్ సైడ్ 2 టైర్స్ పక్కన అయితే ఉంటుంది, లేదా ఫ్రంట్ చుట్టుపక్కల అయితే ఉంటుంది. ల్యాండింగ్ లైట్స్ గురించి మాట్లాడితే ఇది 2 సైడ్ ఆఫ్ వింగ్స్ పక్కన అయితే ఉంటుంది. ఈ లైట్స్ ని మంచి విజిబిలిటీ కోసం అయితే యూజ్ చేస్తారు. బేసికలీ ఈ లైట్స్ నైట్ టైంలో అయితే యూజ్ చేస్తారు, కానీ డే టైంలో కూడా ఆన్ చేసి ఉంటుంది. లోడింగ్ లైట్స్ ని యాంటీ కొలిజన్ లైట్స్ లాగా న్యూ టెక్నాలజీ యూజ్ చేశారు. లెఫ్ట్ అండ్ రైట్ సైడ్ లో ఉన్న రెడ్ కలర్ అండ్ గ్రీన్ కలర్ లైట్స్ ని అల్టిమేట్లీ బ్లింక్ చేయడానికి ఆ లైట్స్ ని పల్స్ లైట్స్ సిస్టమ్ అని పిలుస్తారు. ఈ లైట్ ఫిఫ్త్ ప్లేస్ లో వచ్చేసి లోగో లైట్. ఈ లైట్ ద్వారా ఫ్లైట్ కి అయితే ఇలాంటి యూజెస్ లేదు. ఈ లైట్ లేకుండా కూడా ప్యాసింజర్ అయితే ట్రావెల్ చేయొచ్చు. ఈ లైట్ ని ఎయిర్ క్రాఫ్ట్ ఓనర్ వాళ్ళ అడ్వర్టైజ్ చేయడానికి అయితే యూజ్ చేస్తారు. అండ్ కొన్నిసార్లు అయితే ప్యాసింజర్స్ నైట్ టైం ట్రావెల్ చేసినప్పుడు సెకండ్స్లో ఉన్న ఫ్లైట్స్ ఉంటే వాళ్ళు ఏ ఫ్లైట్కి వెళ్ళాలి కూడా ఐడెంటిఫై చేస్తారు అన్నమాట. ఐ హోప్ ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. ఇఫ్ యూ లైక్ ద వీడియో, డోంట్ ఫర్గెట్ టు లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.